ވޮށުފިލާ. ކިޔަވާލަން އަންނާށޭ ވޮށުފިލައިން ފެނިދެނެގެން. ފިލިއަކުރާ އެކު ދަނެގެން ކިޔަވާލަން އަންނާށޭ. މޮޅުވެލުމަށް ފިލިއެކުލާ ދަސްކޮށްލަން ލަފުޒު ކިޔަން. ނުތިބެ ކުދިން އަންނާށޭ ކިޔަވާލަން އަންނާށޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިންގެ ޙާލު ކިހިނެއް؟ ރަނގަޅު. އަޑުއަހަން ތިބި ކުދިންގެ ޙާލުވެސް ރަނގަޅުވާނެ ކަމަށް ހީކުރަން. އަދި ޕްރޮގްރާމް އަޑުއައްސަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ ކިޔަން. މިއަދު މި ފަށަނީ އަދި ވޮށުފިލާ ސިލްސިލާގެ ދެވަނަ ސިލްސިލާ. މީގެ ފުރަތަމަ ޕްރޮގްރާމް މީ. މީ އަޅުގަނޑުމެން މި ކުޑަކުދިންނަށް، ޚާއްޞަކޮށް ކިޔަވާ ކުދިންނަށް އަކުރުގެ އަޑު މަޚްރަޖާ ފިލީގެ އަޑު މަޚްރަޖު ދަސްކޮށްދިނުމާ ފަރިތަކޮށްދިނުމަށްޓަކާ މަޖަލާ އުފަލުގެ ތެރެއިން ކިޔަވައިދޭ ކުލާސްތަކެއްގެ ގޮތުގަ ގެންދާ ޕްރޮގްރާމެއް. މިއަދު މި ފަށަނީ ކުރިންވެސް ދަންނަވާލިހެން، ނިމިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ނިންމާލި ވޮށުފިލާ ސިލްސިލާގެ އެއްވަނަ ބައި ނިންމާ، ދެވަނަ ބައި މި ފެށުނީ މީގެ ފުރަތަމަ ޕްރޮގްރާމް. އެހެންވެ އަޑުއަހަން ތިބި ކުދިންނަށް ވެސް މަރުޙަބާ ކިޔުމާއެއްކޮށް، މިތާ ކުލާހުގަ ތިބި ކުދިންނަށް ވެސް މި ޕްރޮގްރާމް އަދި އަލަށް މީ، އެހެންވެ މި ކުދިންނަށް މަރުޙަބާ ކިޔަން ޖެހޭނެ އިނގޭ. ހުރިހާ ކުދިން ބަލައިގެންފިންތަ؟ ލައްބަ. މި ޕްރޮގްރާމް މި ބައިވެރިވަނީ ތިން ކުދިން. މީ ކޮން ކުއްޖެއް؟ އައިޝަތު ރަޒާން ބިންތު އަޙްމަދު. ރަޒާންގެ މުދައްރިސް ކިޔާނެ. މައްސަލައެއް ވެއްތަ؟ މައްސަލައެއް ނެތް. ރަނގަޅު. ދެން ކޮން ކުއްޖެއް؟ އަޙްމަދު އަލްޔަން އަނީލް. އަޙްމަދުތަ މުދައްރިސް ކިޔާނެ، އަލްޔަންތަ ކިޔާނެ؟ އަލްޔަން. އަލްޔަން ދޯ؟ ދެން ވަރަށް ގިނަ ކުދިންނަށް މިހާރު އެނގޭނެ މީނީ ކޮން ކުއްޖެއް މީ؟ އައިޝަތު މައިލާހު އާދަމް ޒާހިރު. މައިލާހު. ރަޒާން، އަލްޔާން، މައިލާހު. ރަނގަޅުތަ؟ ލައްބަ. މީ އަލްޔަން ދޯ؟ އެހެންވީމަ މީނީ ރަޒާން، ދެން އަލްޔަން، ދެން މައިލާހު. ރަނގަޅު ދޯ؟ ލައްބަ. މީ ވޮށުފިލާގެ ސިލްސިލާގެ ދެވަނަ ޕްރޮގްރާމް. މި ޕްރޮގްރާމް މުދައްރިސް މި ފުރަތަމަވެސް މި ބަލާލަނީ ފިލިތަކަށް އިނގޭ. ދިވެހި ތާނައިގެ ޕްރޮގްރާމެއް މީ. މިއަދު ބަލާލާނީ ފުރަތަމަވެސް ފިލިތަކަށް. ބަލާލާއިރުގަ އެހެންނަސް ހަމަ އާންމުކޮށް މި ކަހަލަ ޕްރޮގްރާމްތަކު ގެނެސްދޭ ވަރަށް މަޖާ އެއްކަމެއް ގެނެސްދޭން ޖެހޭނެ. މިއަދު މި ގެނެސްދެނީ ލަވައެއް އިނގޭ. ލަވަ ކިޔާ ހިތްވޭތަ؟ ލައްބަ. ލަވަ ކިޔާ ހިތްވޭ. ތިޔަ ކުދިން ކިޔާލެވިދާނެތަ ރީތި ލަވައެއް؟ ލައްބަ. ކީދާނެ ދޯ؟ އެންމެ ފުރަތަމަ އެކަމަކު މި ލަވަ އަޑު އަހާލަން އިނގޭ. މި ލަވަ މި ކިޔާދެނީ މިއުޒިކަކާ ނުލާ ކުޑަކުދިން ކިޔާ ހިތްވާ ގޮތަށް ވަރަށް ރީތިކޮށް ކުޑަކުދިންގެ ރާގެއްގަ. އަޑުއައްސަން ތިބޭ ބޭފުޅުން އަދި ކުދިން ވެސް ޕްރޮގްރާމްގެ މި ލަވަ އެންމެ ފުރަތަމަ ތިޔަ ކުދިންނަށް މި ހަދިޔާ ކުރަނީ. އަޑު އަހާލަން. އަބަފިލި، އަބަފިލި، އަބަފިލި ކިޔަމާ، އަބަފިލި އަޑުގާ އަބަފިލި ކިޔަމާ، ހަށަނަރަ ބަޅަކާ މަފަދަތައް ކިޔަމާ، އަނގަ ހުޅުވާ ކިޔަމާ. އަބަފިލި، އަބަފިލި، އަބަފިލި ކިޔަމާ، އަބަފިލި އަޑުގާ އަބަފިލި ކިޔަމާ، ހަށަނަރަ ބަޅަކާ މަފަދަތައް ކިޔަމާ، އަނގަ ހުޅުވާ ކިޔަމާ. ލަވަ ރީތިތަ؟ ލައްބަ. ލަވަ ކިޔާދިނީ ކޮން ކުއްޖެކޭ އެނގޭތަ؟ މީ މައިލާހުގެ ރައްޓެއްސެކޭ ދޯ މައިލާހު؟ ލައްބަ. ކޮން ކުއްޖެއް؟ އާމިނަތު އިބާނަތު. އާމިނަތު އިބާނަތު. އަޑުއަހާ ކުދިންނަށް ވަރަށް ރައްޓެހިވާނެ މި އާމިނަތު އިބާނަތު. ވޮށުފިލާގެ ޕްރޮގްރާމްތަކުން އާމިނަތު އިބާނަތު މިއަދުގެ ލަވަ ކިޔާދީފައި ވަނީ އިނގޭ. އެކި ދުވަހު އެކި ކުދިން ކިޔާދޭނެ މި ލަވަ. މިއަދުގެ ފިލާވަޅު އެނގުނު ގޮތުގަ މިއަދުގެ ފިލާވަޅުގެ ޚާއްޞަކޮށް މައުލޫމާތު މި ދެނީ ކޯޗަކާ ބެހޭ ގޮތުން؟ އަބަފިލި. އަބަފިއްޔާ ބެހޭ ގޮތުން. އެނގޭތަ ތިޔަ ކުދިން އަބަފިލި ކިޔާ ގޮތް؟ ލައްބަ. ކިހިނެއް؟ އަނގަ ހުޅުވާލައިގެން. ތެދޭ ރަޒާން؟ ލައްބަ. އަލްޔާން؟ ލައްބަ. އެކަމު ލައްބަ ކީއިރު އަލްޔާންގެ އަނގަ އަދި އެހާ ރަނގަޅަކަށް ނުހުޅުވޭ. އަދި ކިޔާލަބަ. ލައްބަ. ލައްބަ. އާ، ރަނގަޅު. ބަ ކިޔާއިރުގަ އޮތީ އަބަފިލި. އެހެންވީމަ އަބަފިލި ކިޔާއިރު އަނގަ ހުޅުވަން ޖެހޭނެ. ބައެއް ކުދިންނަށް މި ވާހަކަ ދައްކާއިރު ނޫނިއްޔާ އެކި އެކި އެއްޗިހި ހުށަހަޅާއިރުގަ އަބަފިލި ކިޔާއިރު އެންމެ ރަނގަޅަށް އަނގަ ނުހުޅުވުނީމަ އަޑު އަންނަންވާ ގޮތަކަށް ނާންނާނެ. މިއަދުގެ މި ފިލާވަޅުގަސް މި ބަލާލަނީ ލަވައިގެ ވެސް އެ ބުނިހެން އަބަފިއްޔަށް އިނގޭ. ހުރިހާ ކުދިންނަށް އެނގޭ؟ ލައްބަ. ރަނގަޅު. ތިޔަ ކުދިން ވެސް ގަބޫލު ކުރާނެ އަބަފިލި ކިޔާނެ އަނގަ ހުޅުވައިގެންކަން. ދެން ވެސް ތިޔަ ބުނިހެން އަނގަ ހުޅުވައިގެން. އެކަމަ އަނގައިން އަޑު ނެރޭއިރުގަ އެއްވެސް ބަދަލެއް ގެންނާނެތަ؟ ނޫން. މިސާލަކަށް ބަ ކިޔާއިރުގަ އަނގަޔަށް ބަދަލެއް ގެންނާނެތަ؟ ލައްބަ. ކިހިނެއް ހަދާނީ؟ އަނގަ ލައްޕާލާފަ ކުއްލިއަކަށް އަނގަ ހުޅުވާލާނެ. ހުޅުވާލާނެ. އޭގެ މާނައަކީ ހާ. ކިޔާލަބަ ހާ. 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 ދެން ކިޔާ ބަ. ބަ. މި އަނގަ ހުޅުވައިގެން ދެ އަބަފިލިވެސް މި ކިޔަނީ. އެކަމް ބާ އެއީ އަކުރުގެ ގޮތުން ކުޑަކޮށް ބާރެއް ލާން ޖެހޭނެ. އެކަމް ހާ. ބަރު އަކުރެއް. ކީކޭ؟ ބަރު އަކުރެއް. ބަރު އަކުރެއް ވީމަ. ހާޔަކީ ވަރަށް ލުއި. އަލްޔާން، ހާޔަކީ؟ ވަރަށް ލުއި އަކުރެއް. ލުއި އަކުރެއް. ވަރަށް؟ ލުއި. ލުއި. ކިޔާލަބަ ވަރަށް؟ ލުއި. ލުއި. ކިޔާލަބަ އަދި އެއްފަހަރު އަލްޔާން. ލުއި. ލުއި. މި ފިލި ކިޔާއިރު ވަރަށް ވިސްނަން ޖެހޭނެ. މި ފަހަރު އޮންނާނެ ތުންފަތުން ވައްތަރު ޖެއްސުން އިނގޭ. އުބު ފިލި ކިޔާއިރު ތުންފަތް އޫ ކުރަން ޖެހޭނެ. އަބަ ފިލި ކިޔާއިރުވެސް އޭގެ ގޮތުގަ ކިޔާނީ އެއީ އަނގަ ހުޅުވައިގެން ވަރަށް ރީއްޗަށް އިނގޭ. ރަޒާން، އަބަ ފިލި ކިޔާއިރު ބާ ކިޔާއިރު ކިހިނެއް މި ހަދަނީ؟ ކުއްލިއަކަށް އަނގަ ހުޅުވާ. ހުޅުވާނީ. ކުޑަކޮށް ބާރެއް ލާފަ ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އަޑުއަހަން ތިބި ކުދިންނަށް އެނގޭތަ؟ މި ބާގަ އަބަފިލި ޖެހީމަ ކިޔާ ގޮތާ، ހާގަ އަބަފިލި ޖެހުނީމަ ކިޔާ ގޮތާ އެބަ ތަފާތުވޭ. އެ އަލްޔާން ބުނިހެން ހާ ވަރަށް ލުއި، އަދި މައިލާހު ބުނިހެން ބާ ވަރަށް ބަރު، ރަޒާން ބުނިހެން އެ ބާރު ލައިގެން ކީމަ މި ފިލި މި ކިޔެނީ. އެހެންވެ ވިސްނަން ޖެހޭނެ ވައިގެ އަޑު އަނގައިގެ ތެރޭގަ އުފައްދާފަ، އަބަފިއްޔާ އެއްގޮތަށް ނެރޭއިރުގަ، އެ އަބަފިލީގެ ގޮތުގަ އަނގަ ނުހުޅުވަންޏާ އެއީ އަބަފިއްޔަކަށް ނުވާނެ. އަބަފިލީގެ ގޮތުގަ ފާޅެއް ނުވާނެ. ހިނގާ ކިޔާލަމާ ފިލި ޖަހައިގެން. ތައްޔާރުތަ؟ ލައްބަ. އަޑުއަހަން ތިބި ކުދިން ތައްޔާރުތަ؟ ލައްބަ. މި ކިޔަނީ ހާ ޅަވިޔަނީގެ އަކުރުތައް އިނގޭ. ކިޔާލަބަ. ހަ. ހަ. ރަ. ޝަ. ޝައެއް ނޫން. ރަ. ރަ. ޝަ. ނަ. ނަ. ރަ. ރަ. ބަ. ބަ. ރަ. ރަ. ބަ. ބަ. ތަފާތެއްނު ދޯ ކިޔުން؟ ޅަ. ޅަ. ޅަ އަދި މާ ތަފާތުވާނެ އިނގޭ. ޅަ ކިޔާއިރު ފުރަތަމަ ވައި ދޫކުރަނީ. ޅަ. ޅަ. ދެން ކަ. ކަ. ބަ. ބަ. އެއީ އެއްކަހަލަ ގޮތަކަށް ދާނެ އިނގޭ. އަޅެ ކިޔާބެ. ކަކަ އައަ ވަވަ މަމަ. ކަކަ އައަ ވަވަ މަމަ. އަޅެ އަލްޔާން އެކަނި ކިޔާލަބެ. ކަކަ އައަ ވަވަ މަމަ. ކަކަ ވަވަ މަމަ. މަމަ. އައަ. އައަ. ވަރަށް ތަފާތު އަކުރުތަކެއް އިނގޭ. ރަޒާން ކިޔާބެ. ކަކަ އައަ ވަވަ މަމަ. ކަކަ އައަ ވަވަ މަމަ. ވާ، ވާ ތީކީ. އަދި އެއްފަހަރު. ވަ، ވަ. މީ ވާވެއްނު، މީ ވަ. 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 ރަނގަޅު އިނގޭ. މައިލާހު އަޅެ ކިޔާބެ. ޗަޗަ ގަގަ ޚަޚަ. ޗަޗަ. ހަ. ޚަޚަ. އައަ. އައަ. ޣަޣަ. ޣަޣަ. ބަރާބަރު އިނގޭ. އެ އަބަފިލި ކިޔާނީ މިގޮތަށް ވަރަށް ވިސްނައިގެން އިނގޭ. ލައްބަ. ކޮބާ ތައްޔާރުތަ މަސައްކަތަކަށް؟ ލައްބަ. އެހެންވީމަ މަސައްކަތަކަށް ފުރަތަމަ ދާނީ މަސައްކަތެއް ކޮށްލާފަ ހަދާނެ ގޮތަކީ މައުލޫމާތުކޮޅު އަޑުއަހާލާނެ އިނގޭ. ލައްބަ. ފުރަތަމަ މަސައްކަތަކަށް މި ދެނީ އަބަފިލި. އެއް ލަފުޒެއްގަ ދެ އަބަފިލި އޮންނަ ލަފުޒު ލިޔަން. ލަފުޒުގަ އޮންނަންވީ ކިތައް އަބަފިލި؟ ދެ އަބަފިލި. ދެ އަކުރުގަ ދެ އަބަފިލި އޮންނަންވާނެ އިނގޭ. ފަސް ލަފުޒު ވަރު. އެނގޭނެތަ؟ ލައްބަ. ބަރާބަރު. އެހެންވީމަ ކިތައް މިނެޓް ބޭނުންވާނެ؟ 2 މިނެޓް، 1 މިނެޓް؟ 1 މިނެޓް. 1 މިނެޓް. ފަސް ލަފުޒު. އެންމެ ފުރަތަމަ ނިންމާ ކުއްޖެއް ބަލާލާނަން އިނގޭ. މިހާރު މި ކުދިންނަށް މި ހަވާލުކޮށްލީ އަބަފިލި ހިމެނޭ ލަފުޒު ލިޔަން. އެކަމަކު ދެ އަކުރެއްގަ، ކޮންމެސް ދެ އަކުރެއްގަ ދެ އަބަފިލި އޮންނަންވާނެ. މާނަޔަކީ ތިޔަ އަޑުއަހަން ތިބި ކުދިން ވެސް އަވަހަށް ލަފުޒު ލިޔަންވީ ފަސް ލަފުޒު. އެ ފަސް ލަފުޒުގަ އޮންނަންވާނެ، މި ފަސް ލަފުޒު ލިޔާއިރު ކޮންމެ ލަފުޒެއްގެ ވެސް ދެ އަބަފިއްޔެއް. އަވަހަށް ލިޔަމުން ގެންދޭ. މި ކުދިން ވަރަށް އަވަހަށް އެބަ ލިޔަމުން ގެންދޭ އިނގޭ. ނިމުނީމަ އަވަހަށް ބުނެއްޗޭ ނިމުނު ވާހަކަ ހުރިހާ ކުދިން. ނިމިއްޖެ. މައިލާހު ނިމިއްޖެ. ރަޒާން ނިމިއްޖެތަ؟ ލައްބަ. ރަޒާން ނިމިއްޖެ. އަލްޔާން؟ ނިމިއްޖެ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ އެންމެ ފުރަތަމަ ކިޔާދޭނީ މައިލާހު. މައިލާހު ތައްޔާރު ދޯ؟ ލައްބަ. އައި މައިލާހު އެންމެ ފުރަތަމަ އަތްނެގި ތިމަންނެ ކިޔާދޭނީ. މައިލާހުގެ ލަފުޒު ކިޔާދޭ ހިނގާ. ފުރަތަމަ ލަފުޒު؟ ހަވަނަ. ހަވަނަ. ކިތައް އަބަފިލި އެބައި؟ ތިން އަބަފިލި. ތިން އަބަފިލި. ހަވަނަ. ހުރިހާ ކުދިން ކިޔާލަބެ. ހަވަނަ. އަދި އެއްފަހަރު. އަލްޔާން. ހަވަނަ. އަދި ރަނގަޅެއް ނޫން. އަދި. ހަވަނަ. ކުޑަކޮށް ދަމާލާނެ. މައްސަލައެއް ނެތް. މައިލާހު ދެވަނަ ލަފުޒު. ކަމަރާ. ކަމަރާ. ކިތައް އަބަފިލި އެބައި؟ ދެ އަބަފިލި. ދެ އަބަފިލި. ވަރަށް ރަނގަޅު. ތިންވަނަ ލަފުޒު. ތިންވަނަ ލަފުޒު. މައިލާހު. ކޮއްކޮ. ކޮއްކޮ. ކޮއްކޮގެ ކިތައް އަބަފިލި އެބައި؟ އެއް. ނެތް ދޯ؟ އެހެންވީމަ އޭގެ އޮތީ މާ އަވަސްކޮށްގެން ލިޔަން ހަދައިގެން ލަނޑެއް ލިޔެފަ. ދެން އޮތް ލަފުޒު؟ ކާފަ. ކާފަ. ކާފަ ކިތައް އަބަފިލި އެބައި؟ އެއް އަބަފިލި އެބަ. އެއް އަބަފިލި. ދެން އޮތީ ކޮން ފިއްޔެއް؟ އާބާފިލި. އާބާފިލި. ހާދަ މޮޅޭ. ގިނަ ކުދިން ކިޔާނީ ދެ އަބަފިއްޔޭ. އެކަމަށް އެއީ އާބާފިލި އިނގޭ. ވަރަށް ރަނގަޅު. ދެން އޮތް ލަފުޒު މައިލާހުގެ. ދައްތަ. ދައްތަ. ވަރަށް މޮޅު. ރަޒާން ކިތައް އަބަފިލި އެބައި އެ ލަފުޒުގަ؟ ދެ އަބަފިލި. ދެ އަބަފިލި. ވަރަށް ރަނގަޅު. މައިލާހު ނިމުނީތަ؟ ނޫން. ނޫން. ދެން ކޮން ލަފުޒެއް އޮތީ؟ މާމަ. މާމަ. މާމަގެ އޮތީ ކިތައް އަބަފިލި؟ ތިން އަބަފިލި. އެއް އަބަފިލި. އެއް އަބަފިލި ދޯ؟ ދެން ވަރަށް އަބަފިއްޔާ. ދެން އަލްޔާން. އަލްޔާންގެ ލަފުޒުތައް ކިޔާލަދީ. އަވަސް. އަލްޔާންގެ ފުރަތަމަ ލަފުޒު. އަނގަ. އަނގަ. ތީ ވަރުގަދަ އަނގައެއްނު ދޯ؟ ކިތައް އަބަފިލި އެބަ ރަޒާން އޭގަ؟ ދެ އަބަފިލި. ދެ އަނބަފިލި. ދެ އަބަފިލި. ދެ އަބަފިލި. އަލްޔާން ދެވަނަ ލަފުޒު. ބައްޕަ. ބައްޕަ. ކިތައް އަބަފިލި އެބަ؟ ދޭ. ތިންވަނަ ލަފުޒު. މަންމަ. ރަނގަޅު. ހަތަރުވަނަ ލަފުޒު. ދައްތަ. ފަސްވަނަ ލަފުޒު. އެ ނިމުނީތަ؟ ފަސް ލަފުޒު ނިމިއްޖެ ދޯ؟ ފަސް ލަފުޒު ހުށަހެޅިއްޖެތަ؟ ލައްބަ. ހުށައެއް ނޭޅޭ. ދެން އޮތީ ކޮން ލަފުޒެއް؟ ގޯސް ލަފުޒެއް އޮތީ. ނެތް ދޯ؟ މައްސަލަ ނެތް. އެހެންވެ އެއް ލަފުޒު މަދީތަ؟ ރަޒާންގެ ލަފުޒުތައް. ކަމަނަ. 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 ހުރިހާ އަކުރެއްގެ އޮތީ އަބަފިލި ދޯ؟ ދެން ކޮން ލަފުޒެއް؟ މަންމަ. މަންމަ. މަންމަގެ ކިތައް ލަފުޒު؟ ދެ އަބަފިލި. ދެ އަބަފިލި އެއް ލަފުޒު ދޯ؟ ދެން؟ ވަރަށް. ވަރަށް. މައިލާހު ވަރަށް ކިޔާއިރު ކިތައް އަބަފިލި އެބައި؟ ދެ އަބަފިލި. ދެ އަބަފިލި. ދެން ކޮން ލަފުޒެއް އޮތީ؟ ދައްތަ. ދައްތަ. އަލްޔާން ދައްތަ ކިޔާއިރު ކިތައް އަބަފިލި އެބައި؟ ދެ. ދެ އަބަފިލި. ރަޒާންގެ ފަހު ލަފުޒު. ދައިތަ. ދައިތަ. ދައިތަ އަލިފުގެ އޮތީ އިބިފިލި، އަބަފިލި އޮތީ ތިރިއަށް ގޮސްފަ ދޯ؟ އެއޮތީ އަލިފުގެ. ދައިތަ. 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 އަލިފުގެ އޮތީ އިބިފިލި ތިރީގަ ލިޔެފަ ދޯ؟ ލައްބަ. ރަނގަޅު. ތެދެއް މައިލާހު. ތިރީގަ ލިޔެވޭނެތަ އަބަފިލި؟ ނޫން، އިބިފިލި ލިޔެވޭ. އާ، އެއީ އިބިފިއްޔޭ ރަޒާން. އެކަމް ރަޒާންގެ ލަފުޒުގެ އެބަ އިނގޭ ދެ އަބަފިލި. ވަރަށް ރަނގަޅު. އެހެންވެ މި ހިސާބުން މުދައްރިސަށް އެނގިއްޖެ އަބަފިލި ކިޔާގޮތް އެކުދިން އެނގިއްޖެކަން. ބޭނުމީ ދެންމެ ވަރަށް ރަނގަޅަށް އަބަފިލި ރީތިކޮށް ކިޔަން. އެހެންވެ ހުރިހާ ކުދިން ވެސް ކިޔާފި. އެހެންވެ މާ އިތުރަށް އެބަހުރިތަ އެނގެން ޖެހޭ އެއްޗެއް މައުލޫމާތު؟ ހިނގާ މައުލޫމާތުކޮޅާ އަޑުއަހާލަމާ ދޯ؟ ލައްބަ. ތައްޔާރުތަ؟ ލައްބަ. ވަރަށް ސަމާލުވެ އަޑުއަހާތި އިނގޭ. ވަރަށް ރަނގަޅު މައުލޫމާތުކޮޅެއް މިހާރު މި ގެނެސްދެނީ. ހުރިހާ ކުދިން ތައްޔާރު؟ އަޑުއަހަން ތިބި ކުދިން ވެސް މިހާ މައުލޫމާތުކޮޅަކީ އަބަދުވެސް ވަރަށް ބޭނުންތެރި އެއްޗެއް. އެހެންވީމަ އަބަފިއްޔާ ބެހޭ މައުލޫމާތުކޮޅު މިހާރު. ކުދިންނޭ، އަބަފިއްޔަކީ ކޮބާ؟ އަޅެ ބުނެބަލަ، އަބަފިލި ކިޔާއިރު ވިސްނަންވީ ކަމަކީ ކޮބާ؟ އަޑު ނެރޭނީ ކިހާ ދިގުމިނަކަށް؟ އަބަފިއްޔަކީ ދިވެހި ބަހުގެ އަޑުތައް ރަމްޒުކުރާ އަކުރުތަކުގަ އެ އަޑު ފާޅުކުރުމަށް ކުރަހާލެވޭ ކުރެހުމެއް. އިނގޭ؟ މިގޮތުން އަބަފިލި ޖަހަނީ އަކުރުތަކުގެ މަތީގަ، ބައެއް އަކުރުގެ ހުރަސް ޖާގައިގެ ސީދާ މެދުގަ، އަނެއްބައި އަކުރުގެ މަތީކޮޅު ފިލީގެ ހުރަސް ޖާގައިގެ މެދާ ދިމާވާ ގޮތަށް. މިއަކުރު ލިޔާނީ މަތީގަ، އަދި އަކުރުގަ ނުޖެހޭ ގޮތަށް. ގާތްގަނޑަކަށް ކަނާތުން ވާތަށް ތިރިކޮށްފަ. އެއީ ގާތްގަނޑަކަށް 45 ޑިގްރީގެ މިނަށް ކުރެވޭ ކައްޗެއް. އަދި އަކުރުގަ ދެބާ ހިމެނިފަ މަތީގަ ވަކިކުރެވޭ ބައްޓަމެއް ހިމެނޭ ނަމަ، އެ މަތީ ބައްޓަމުގެ ފުޅާމިނަށް ސީދާ މެދުގަ ފިލި ޖަހާނީ. މިގޮތަށް ސީދާ މެދުގަ ފިލި ޖަހާނީ ށ، ނ، ރ، ޅ، ވ، މ، ތ، ލ، ޏ، ޒ، ޓ، ޔ މި އަކުރުތަކުގަ. އިނގޭ؟ އަކުރުގެ ފެށޭކޮޅު ފިލީގެ ފުޅާ މެދަށް ވާ ގޮތަށް އަބަފިލި ޖަހާނީ ހ، އަ މި އަކުރުތަކުގަ. އަދި މުޅި އަކުރުގެ ފުޅާމިނުގެ މެދާ ދިމާކޮށް ފިލި ޖަހާނީ ބ، ކ، ސ މި އަކުރުތަކުގަ. އިނގޭ؟ އަދި އަކުރުގެ ފެށޭކޮޅުގަ ހިމެނޭ ވަކި ބައްޓަން ފިލީގެ މެދާ ދިމާކޮށްފަ އަބަފިލި ޖަހާނީ ފ، ދ، ގ، ޑ، ޕ، ޖ މި އަކުރުތަކުގަ. ޗަވިޔަނީގަ ފިލި ޖަހާނީ ތާގެ ބައްޓަމަށް އިސްކަންދީ އޭގެ މަތީގަ ޗ މިގޮތަށް. އަދި ތިކުދިންނަށް އެނގޭތަ؟ ފިއްޔަކީ ބަހުގެ އަޑު އިޝާރަތްކުރާ ސިފަ އަންގާދޭ ނިޝާން. ދިވެހި ބަހުގަ މި ފިލި އަންގާދެނީ ކޮން ސިފަތަކެއްބާ؟ ވިސްނާލީމަ އެނގޭނެ. އެއީ އަނގަ ހުޅުވުން، އަޑު މައްޗަށް ދޫ ވާހެން ފާޅުކުރުން، އަދި ކުޑަކުޑަ ދެމުމެއް. އިތުރު ގޮތަކަށް ބުނާނަމަ، އެއީ އަލިފެއްގެ މިންވަރަށްވުރެ ކުރު ދެމުމެއް. އިނގޭ؟ ކޮންމެ ބަހެއްގާވެސް އަޑު ފާޅުކުރާއިރު، ޖެހޭ ފިލީގެ އަޑު ނެރުމަށް، އެ ފިލި ޖެހިފައިވާ އަކުރުގެ އަޑު ފާޅުކުރުމުގަ ކުޑަކުޑަ ދެމުމެއް ހިމަނަން ޖެހޭ. މިގޮތުން ހިމަނާ ދެމުމުގެ ވަގުތުގަ ނަމަނަމަ އަނގަޔަށް ބަދަލު ގެނެސްގެން ނުވާނެ. ކުދިންނޭ، ފިލި ރީތިކޮށް ފާޅުކުރެވޭނީ ބާރުލައިގެން. އަޑުގެ މަޚްރަޖަށް ބާރުލައިގެން ކީމަ. އިނގޭ؟ ދަންނާށޭ ހިތުހުރިހާ ގޮތަކީ ހެޔޮ ގޮތްކަމުގަ. ދެކެގެން ކިޔުމެއް ނުމެނެން ދިވެހި އަރަބި ބަހުގެ އަޑޭ. ދިވެހި ބަހާ އަރަބި އަޑާ ބަ އިޞްލާޙަށް ވީ ހެޔޮ މަޚްރަޖުގަ. ދަނެ ދަސްކޮށް ހުރި ޖޯޝުން ކިޔަވާލަން އަންނާށޭ. މައުލޫމާތުކޮޅު ރަނގަޅުތަ؟ ލައްބަ. ބޭނުންތެރި ދޯ ވަރަށް؟ ލައްބަ. މައިލާހު، އަޑުއެހިންތަ؟ ލައްބަ. މައުލޫމާތުކޮޅު މީ ވަރަށް މުހިއްމު އެއްޗެއް އިނގޭ. މައުލޫމާތުކޮޅު ކިޔާދީފައި ވަނީ އާމިނަތު އިބްރާހިމް ކިޔާ ވަރަށް މޮޅު ދިވެހި ޓީޗަރެއް އިނގޭ. ލައްބަ. މި މައުލޫމާތުކޮޅު އަޑުއަހަން ތިބި ކުދިން ވެސް ބޭނުން ހިފަން ވާނެ. މިހިސާބުން ހިނގާ ތިޔަ ކުދިންނަށް ދެވަނަ މަސައްކަތެއް ކިޔަމާ. މުދައްރިސް ކިޔާ ގޮތަށް މުދައްރިސް މި ކިޔާދޭ ލަފުޒު ކިޔާނެ މި ފަހަރު. ތައްޔާރުތަ؟ ލައްބަ. ފިލި ގޯސްކޮށް ކިޔާތޯ މުދައްރިސް ބަލާނަމޭ އިނގޭ. ފިލި ގޯސްކޮށް ކިޔާފި ކިހިނެއް ވާނީ؟ ނުބަލާ. އާ، ލަނޑެއް އެ ލިބޭނީ އިނގޭ. މުދައްރިސް މިފަހަރު މި ކިޔާދެނީ ވަރަށް ރީތި ލަފުޒުތަކެއް، އާ ލަފުޒުތަކެއް އިނގޭ. ކިޔާބަ. ކަނަ ކަދަ. ކަނަ ކަދަ. ކަނަ ކަދަ. ކާފު ކުޑަކޮށް ދަމާލަން ޖެހޭނެ. ކަނަ ކަދަ. ވަރަށް ރަނގަޅު. މާނަ އިނގޭތަ؟ އެނބޫ ކިޔާ އެއްޗަކަށް ބައެއް މީހުން ކިޔާ ނަން އިނގޭ. ދެން އަނެއް ލަފުޒަކީ ދަމަނަ. ދަމަނަ. ކަމަނަ ދޯ ތިޔަ ކުދިން އަޑުއަހަނީ؟ ލައްބަ. މީ ދަމަނަ. އަދި އެއްފަހަރު ކިޔާ. ދަމަނަ. ދަމަނަ. އަލްޔާން ކިޔާލަބަ ތަންކޮޅެއް ބާރަށް. ދަމަނަ. އާ، މިފަހަރު ރަނގަޅު އިނގޭ، ވަރަށް ރަނގަޅު. އެއީ މީހުން މާ ސިއްހަތު ރަނގަޅުވެއްޖެޔާ ބުނާނެ ދަމަނަ މީހެކޭ އިނގޭ، އެގޮތަށް ބުނާ ބަހެއް އެއީ. ދެން ބަގަ ބަނޑަ. ބަގަ ބަނޑަ. އަދި އެއްފަހަރު ބަނގަ ބަނޑަ. ބަނގަ ބަނޑަ. ހުސްނޫނު ލާފަ. ބަނގަ ބަނޑަ. ބަނގަ ބަނޑަ. އާ، ވަރަށް ރަނގަޅު. ރަޒާން ކިޔާލަބަ. ބަނގަ ބަނޑަ. ގާފު ނުކިޔަމެންނު ރީއްޗަށް އަބަފިއްޔެއް. ބަނގަ ބަނޑަ. ގާފު އަދިވެސް ނުކިޔޭ. ބަނގަ ބަނޑަ. ބަނގަ ބަނޑަ. ވަރަށް ރަނގަޅު އިނގޭ. މީ އެކަ ބޮޑެތި ސަތަރި ކަރުދާސްގަނޑު އެއްޗިހި ފަޅައިގެން ދިޔަ މީހުން ކިޔާނެ މި އަޑު އިވޭ ބުނަން ބުނާނީ އިވުނީ ބަނގަ ބަނޑަ ބަނގަ ބަނޑަ އަޑެއް އެގޮތަށް ކިޔާނެ އިނގޭ. އެއީ އަޑަކަށް ކިޔާނަމެއް. އެހެންވީމަ ތިޔަ ކުދިންނަށް ވަރަށް ރީއްޗަށް ފިލި ކިޔޭނެ. މިހާރު ދެންމެ މީ ވަރަށް ތަފާތު އަކުރުތަކެއް މި އިއްވާލީ. މި ހިސާބުން އެބައޮތޭ ވަރަށް މުހިއްމު އެއްޗެއް، ހަދިޔާއަކަށް. ބޭނުންތަ ހަދިޔާއެއް؟ ލައްބަ. އާ، އެހެންވީމަ މިހާ ހިސާބުން މި ގެނެސްދެނީ ވަރަށް ރީތި އިބާރާތްކޮޅެއް އިނގޭ. އަޑުއަހާލާތި. އެހެންވެ އިބާރާތްކޮޅު މުދައްރިސް މި ހިސާބުން މި އިއްވާލަނީ. އުޑުގެ ވިލާތައް ވަންތަނެއްވެސް ނުއެނގޭ. ތަރިތައް ވީ ދިމާވެސް ނުވިސްނޭ. ސާފުކޮށް އޮތް އެ އުޑު ނޫކުލައިން ފެންނަ ހިނދު ގުދްރަތުގެ އަޖައިބު ހާމަވޭ. ﷲގެ ކުޅަދުންވަންތަކަން ފެނިގެންދޭ. ކޮބާ އިބާރާތްކޮޅު ރަނގަޅުތަ؟ ލައްބަ. ވަރަށް ރީތި ދޯ؟ ތިޔަ ކުދިން ޖެހޭނެ ރީތި އިބާރާތް އެގޮތަށް ކިޔަން އިނގޭ. ލައްބަ. ދެން ހިނގާ ދެވަނަ މަސައްކަތެއް ކޮށްލަމާ އިހަށް ދޯ؟ ލައްބަ. ތައްޔާރުތަ؟ ލައްބަ. ކޮން ކުއްޖަކަށް އެނގެނީ ވިދެ ނެގުން؟ ސަރ، އެއީ ބަސްބާޒީ ދޯ؟ ބަސްބާޒީ ގޮތަށް. ވަރަށް ރަނގަޅު އިނގޭ. މައިލާހު އެނގޭތަ ބަސްބާޒީ ކުރާގޮތް؟ ނޯ. ނޭނގޭ. ބަސްބާޒީ ކުރާ ގޮތަކީ ނިމޭ އަކުރުން ފަށާނެ އިނގޭ. މިސާލަކަށް މުދައްރިސް ކީ ކަރުދާސް ކީމަ ދެން ފަށާނީ ކޮން އަކުރަކުން؟ ސީނުން. ސީނުން. ދެން މިސާލަކަށް މުދައްރިސް ކީ ސަމުސާ. ދެން ފަށާނީ ކޮން އަކުރަކުން؟ ސީނަކުން. ހަމަ ސީނަކުން. ދެން މުދައްރިސް ކީ ސައިކަލު. ދެން ފަށާނީ؟ ލާމަކުން. ލާމަކުން. ރަނގަޅު. އެއީ ވިދެ ނެގުން. އެކަމު އެބަ ޝަރުތެއް. ތިޔަ ކުދިން ފަށަން ވާނީ އަބަދުވެސް އަބަފިލި ޖަހައިގެން އިނގޭ؟ ލައްބަ. ތައްޔާރުތަ؟ ލައްބަ. އެހެންވީމާ ފުރަތަމަ ފަށާނީ ކޮން ކުއްޖެއް؟ އަޅުގަނޑު. މައިލާހު ބޭނުން ބަހެއް ފުރަތަމަ ކިޔޭނެ އިނގޭ؟ ލަގޮނޑި. ލަގޮނޑި. ވަރަށް ރަނގަޅު. އެ ނިމުނީ ޑަވިޔަންޏަކަށް. ކޮން ކުއްޖެއް ޑަވިޔަނިން ކިޔާނީ؟ އަޅުގަނޑު. ފަށާ. ޑަބިޔާ. ޑަބިޔާ. މިހާރު ޔާޔަކޭ ނިމުނީ. އަލްޔާން؟ އަލްޔާން ކޮބާ؟ ޔާޔަކު؟ ޔާގެ ލަފްޒަށް ނޯވެއްނު. އާ، ނޯވޭ ދޯ އަބަފިލި. އެކަމު ޔަވިޔަނި އޮންނާނު. ލައްބަ. އެހެންވެ އަލްޔާން ކިޔާ ޔަވިޔަނި. ދެން މުދައްރިސް މިފަހަރު އެހީވާނަން. ކިޔާލާ. ޏަމް ޏަމް. ނޫން، ޔަވިޔަނި. ޔަވިޔަނި. އެހެން ކިޔާލާ. ޏަވިޔަނި. ޔަވިޔަނި. ޔާ. ޔަވިޔަނި. މައިލާ، ދެން ނޫނަކުން ފަށާ މައިލާ. ކޮބާ އަވަސް، މާ ގިނައިރެއް ނުލިބޭނެ އިނގޭ. 30 ސިކުންތު ހަމަވާއިރަށް ގަޑި ހަމަވާނެ. ނޫނަކުން. މުދައްރިސް، ލަގަނޑަކަށް ނޭނގެ. ނޭނގެ. ރަޒާން؟ ނަރުސް. ނަރުސް، ވަރަށް ރަނގަޅު. ސީނަކުން މައިލާ؟ ސަމްސާ. ސަމުސާ. ސަމުސާ. އަނެއްކާ ސީނަކުން އަލްޔާން؟ ސައިކަލު. ސައިކަލު. އަބަފިލިން ފަށަންވާނެ. ލާމަކުން ރަޒާން؟ އަވަސް އަވަސް. މައިލާ؟ ލާމު އަބަފިލި. އަވަސް. ނޭނގެ އަބަފިލީގެ. ލަވިޔަނި. ލާމު. ލާމު އެއީ އަބަފިއްޔެއްނު. ލާމު އަބަފިލި ނެތް. ލައްބަ. ނެތް. އަޅުގަނޑަކަށް ހަނދާނެއް މުދައްރިސް ކިޔާދޭން ވީތަ ދެން އެހެން ވެއްޖެ؟ ލައްބަ. މީހުން ލަކި ޖަހާތަ؟ ލައްބަ. އާ، އެއޮތީ ބަހެއްނު. އެހެން ކޮން ކުއްޖެއް މި ބަސް ބޭނުން ކުރާނީ؟ އަޅުގަނޑު. އާ، މައިލާހު ކިޔާ ފުރަތަމަ. ލަކި. ލަކި. ކާފަކުން ރަޒާން. ކަރުދާސް. ކަރުދާސް. ސީނަކުން އަލްޔާން. އަލްޔާން، ސީނަކުން އަވަސް. ސައި. ސައި. މިހާރު ސައި ކީމަ ރާޒުވާއަކަށް ތިބި. މައިލާހަށް އެނގޭ ދޯ ރާޒުވާ ކުޅެން؟ ލައްބަ. އެހެންވެ ސައި ކީމަ ރާޒުވާ. މައްސަލައެއް ނެތް. އަލިފަކުން މައިލާހު. އަނގޮއްޓި. އަނގޮޓި. އިނގޭ؟ ޓަވިޔަންޏަކުން ރަޒާން. ޓަކި. ޓަކި. ވަރަށް ރަނގަޅު އިނގޭ. ޓަކި. ކާފަކުން އަލްޔާން. ކާޑު. ކާޑު. މައްސަލައެއް ނެތް. ޑަވިޔަންޏަކުން މައިލާހު. އަވަސް އަވަސް. އަވަސް. ޑަބިޔާ. ޑަބިޔާ. ޔާޔަކުން. އަނެއްކާ ޖެހުނީ ރަޒާން ޔާޔަކަށް އިނގޭ. ޔާއެއްގެ ލަފްޒެއް ނޯވޭ އަބަފިލިން ފެށޭ. ނޯވޭ. އެހެންވީމަ ކިހިނެއް ހަދާނީ؟ ޔަވިޔަނި. ޔަވިޔަނި. މައްސަލައެއް ނެތް، ގަބޫލުކޮށްލާނަން އިނގޭ. ނޫނަކުން އަލްޔާން. ނަގިލި. ނަގިލި. އަނެއްކާ ލާމަކަށް މިއޮތް އައީ. މައިލާހު. ލަގޮނޑި. ލަގޮނޑި. ލަގޮނޑި ކިޔާފަ ކުރިން ވެސް ދޯ؟ ލައްބަ. އެހެން ބަހެއް ނެތްތަ؟ ލަބަ. ލަބަ. ލާމަކުން ފެށޭނެ ނު ލަވަ؟ ނުފެށޭނެތަ؟ ނުފެށޭނެ. ފެށޭނެ. އަވަހަށް ބުނޭ ލަވަ. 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 ވާވަކުން. ވަރަށް. ވަރަށް. ށަވިޔަންޏެއް ނޯންނާނެ އެހެންވެ ރާޔަކުން. އަލްޔާން. ރު. ރު. ރުން އަބަފިއްޔެއް ނެތް. އަބަފިލި. އަބަފިއްޔެއް ނެތް ރުއް ކިޔާއިރު. ލަނޑެއް ނު ތި ލިބުނީ. އަވަހަށް. މައިލާހު. އެއްވެސް ކުއްޖަކު ރަކި ނުވައްޗޭ. ރާ. ރާ. ރާއިން ރާ. ރާއިން ރާ. މައްސަލައެއް ނެތް. އަނެއްކާ ރާ އެއް އަކުރު ލަފްޒެއް. ރާޒުވާ. ރާޒުވާ. ވާވު. އަވަސް އަވަސް. ވާވު. ވަޅި. ވަޅި. ޅަވިޔަންޏަކުން މައިލާހު. ޅަވިޔަނި ވަރަށް އުނދަގޫވާނެ ބައެއް ލަފުޒު އިނގޭ. ރަޒާން އެނގޭތަ ޅަވިޔަނީގެ ބައެއް؟ ލައްބަ. އަވަހަށް ކިޔާލަ. ޅަކުއްޖާ. ޅަކުއްޖާ. ލައްޓި. ޅަކުއްޖާ. ލައްޓި ޅަވިޔަންޏެއް ނޫނޭ. އެހެންވެ ޅަކުއްޖާ ބަލާގެންފިން ޖަވިޔަނި މައިލާހު. ލައްޓި، ލައްޓި. އަ؟ ލައްޓި. ލައްޓި. ލައްޓި ނުކިޔާނެ. އެހެންވީމަ މީ އެންމެ ފަހު ބުރު މައިލާހު. ޖަވިޔަނި. ޅަކުއްޖާ ޖަވިޔަންޏަކުން. ޖަވިޔަނި. ޖަވިޔަނި. ޖަނބުރޯލު. ޖަނބުރޯލު. ފަހު ފުރުސަތު ލާމަކުން. ލަޓިބުރި. ލަޓިބުރި. ރަނގަޅު. ރާޔަކުން ފަހު ފުރުސަތު. ރާޒުވާ. ރާޒުވާ އެއްފަހަރު ކިޔާފި. އަވަހަށް. ރަކި. ރަކި ދޯ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ މީ ވަރަށް މަޖާ ކުޅިވަރެއް އިނގޭ ކުލާހުގަ ކުޅެލަން. ކޮން ކުދިންނެއް ކުލާހުގަ ސްކޫލަށް ގޮސް ކުޅޭނީ މި ކުޅިވަރު؟ އަޅުގަނޑު. މީ ވަރަށް މަޖާ ކުޅިވަރެއް. ހުސްވަގުތު އަބަދުވެސް މިކަހަލަ ކޮންމެސް ކުޅިވަރެއް ކުޅެލަމާނެ އިނގޭ އަލްޔާން. ހުސްވަގުތު ނުވެސް ލިބޭ. ނުވެސް ލިބޭ. އެކަމް ބައެއް ފަހަރު ދެގަޑި ދޭތެރެއަށް ކީއްކުރަނީ؟ ވޯކްތައް މިހާރުވެސް މޮޅޭ މާ ގިނަވެގެން. އެހެންތަ؟ ދުނިޔޭ ކުޅޭއިރު ވޯކްސް ވަރަށް އޮންނާނެ އިނގޭ. އެހެންވީމަ ބައިވަރު މަސައްކަތް ކުރަންވާނެ. މައްސަލައެއް ނެތް އިނގޭ. އެހެންވީމަ ހިނގާ ވަރަށް ރީތި ބައިތެއް އަޑުއަހާލަން ދޯ. ލައްބަ. މީ ހަމަ ކުރިން ވެސް ކީ އިބާނަތުގެ އަޑުން ބައިތެއް މި ފަހަރު އިނގޭ. އެހެން ބައިތު މިހާ ހިސާބުން އަޑުއަހާލަން. ކަނަކު އައިސް ދަރަޖަ ބަލާ، ބަލަގަ އަހާ ދަނަމަޗެކުން، 50 ގުނާ ކަމަނާތައް ބަލަގަ ދިނީ ކަހަޅަ އަތުން. ކޮބާ، ބައިތުކޮޅުވެސް ވަރަށް ނަލައެއްނު؟ ލައްބަ. ކިޔާލުން ފަރިތަ، އަބަފިލި އެހާ ރަނގަޅު. މި ބައިތުވެސް ކިޔާދީފައި ވަނީ އާމިނަތު އިބާނަތު. އެނގޭތަ އަބަފިލި ކިޔާއިރު ކިހިނެއްކަން ހަދަނީ؟ މިހާރު މި ޕްރޮގްރާމްވެސް ނިމެނީ، އެހެންވީމަ އެނގުނުތޯ ބަލާން ޖެހޭނު. އަބަފިލި ކިޔާނެ އަނގަ ކިހިނެއް ހަދާގެން؟ ހުޅުވާލާގެން. ކިހާވަރަކަށް ހުޅުވާނެ؟ ކުޑަ ކުޑަކޮށް. ނޯ. ބޮޑުކޮށް. ބޮޑުކޮށް ހުޅުވާނެ. ދެން އަކުރެއްގެ ގޮތުން ފަހަރެއްގަ؟ ކުޑަކޮށް ވެސް ހުޅުވާލަން. ކުޑަކޮށް އެކަމް ބާރުލާން ޖެހޭނެ. އެހެންނު؟ ވަރަށް ރަނގަޅު. މި އަބަފިލީގެ ނެރޭ ގޮތް ވައި ހިނގާވަރު ތަފާތުވޭތަ އަކުރުގެ ގޮތުން؟ ލައްބަ. އެ މައުލޫމާތުކޮޅުން ކިޔާދެވުނު އެއްޗެއް. އެހެން މިހާރު ތިޔަ ކުދިން ތި އެނގުނީ އަބަފިލި ކިޔާއިރު ވިސްނަން ޖެހޭ ކަންތަކާ އަބަފިލީގެ ސިފަ ބަދަލުވާނެ ކަމަށް. މިކަހަލަ މައުލޫމާތު އަޑުއަހަން ތިބި ކުދިން ސަނދާން ކުރާތި. ފިއްޔަކީ އަކުރަކީ ބޭނުން ގޮތަކަށް ކިޔާ އެއްޗެއް ނޫން. ބަނދީގަވެސް ބުނިހެން ހަމަ ހިތަށް އެރި ގޮތަކަށް ކިޔާގެނެއް ބަހެއް ރަނގަޅަކަށް ނޭނގޭނެ ދޯ އަލްޔާން؟ ލައްބަ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާހަކަދައްކަން ބޭނުންކުރާ ބަސް ރަނގަޅަށް ރީތިކޮށް ބަލާޣަތްތެރިކޮށް ބޭނުންކުރަން ބޭނުމިއްޔާ އެންމެ ފުރަތަމަ މަޚްރަޖު ދެން ފިލި ކިޔަންވާ ގޮތް ދަސްކުރަން ޖެހޭނެ. ކިޔަވާލަން އަންނާށޭ ވޮށުފިލައިން ފެނިދެނެގެން، ފިލިއަކުރާ އެކު ދަނެގެން ކިޔަވާލަން އަންނާށޭ. ވޮށުފިލާ. ޕްރޮގްރާމް ވެސް މިހިސާބުން ނިމުމަކަށް އައީ. ޕްރޮގްރާމް ނިންމާލަމުން މިގެނެސްދެނީ ފެށި އިރު ކީ ލަވަ އިނގޭ. އަޑުއަހައްޗޭ. މިފަހަރު ޖެހޭނެ ތިޔަ ކުދިން ވެސް އަޑުދަށުން ކިޔަން އިނގޭ ލަވަ. ހުރިހާ ކުދިން ތައްޔާރުތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންވީމަ މުދައްރިސް ޕްރޮގްރާމް މިހާ ހިސާބުން ނިންމާލާނީ. ނިންމާލާފަ ތިޔަ ކުދިން ލަވަ އަޑުއަހައިގެން ލަވަ އަޑުދަށުން ކިޔާލާނެ އިނގޭ. މި ނިންމާލަމުން އަދި އެއްފަހަރު ހަނދާންކޮށްލަދޭން ޕްރޮގްރާމް ބައިވެރިވީ ކޮން ކުދިންނެއް؟ އައިޝަތު ރަޒާން ބިންތު އަޙްމަދު. ދެން؟ އަޙްމަދު އަލްޔަން އަނީލް. ދެން؟ އައިޝަތު މައިލާ އާދަމް ޒާހިރު. ވަރަށް ރަނގަޅު. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަބަފިލި، އަބަފިލި، އަބަފިލި ކިޔަމާ، އަބަފިލި އަޑުގާ އަބަފިލި ކިޔަމާ، ހަށަނަރަ ބަޅަކާ މަފަދަތައް ކިޔަމާ، އަނގަ ހުޅުވާ ކިޔަމާ. އަބަފިލި، އަބަފިލި، އަބަފިލި ކިޔަމާ، އަބަފިލި އަޑުގާ އަބަފިލި ކިޔަމާ، ހަށަނަރަ ބަޅަކާ މަފަދަތައް ކިޔަމާ، އަނގަ ހުޅުވާ ކިޔަމާ. ވަށުފިލާ. ޕްރޮގްރާމް އުފައްދާ ހުށަހެޅީ އާދަމް ޒާހިރު، ކުރޮޅި.